การทรงฌานก็เฮ็ดให้เกิดจิตตั้งมั่น เมื่อจิตตั้งมั่นอยู่ในฐานดีแล้ว การฟังธรรม การฟังการแสดงธรรม หรือที่เพิ่นนำสิ่งที่เพิ่นรู้เพิ่นเห็นนั่นแหละ ออกมาเปรียบเทียบ เพื่อให้เกิดความที่พวกเฮาบ่เคยฮู้ พวกเฮาก็สิฮู้ เพื่อเกิดความเปรียบเทียบ แบ่งแยก หรือให้เห็นความจริง จึงว่าการทรงฌาน ทรง หรือว่าเพ่ง แปลว่ายึดไว้ในอารมณ์อันเป็นหนึ่งซะก่อน เมื่อมันเป็นหนึ่งแล้ว เอิ้นว่าจิตมันก็เลยตั้งมั่น ตั้งมั่นก็ตั้งมั่นอยู่ในฐาน ฐานที่ตั้งของสมาธิจึงสำคัญ หรือว่าจิตตั้งมั่น ต้องตั้งอยู่ในฐานให้ดี เพื่อบ่ให้ความคิดของเฮานั้นไหลไปกับตาที่เห็น หูที่ได้ยิน คนเฮาส่วนมากว่าแต่เห็นนั่นเห็นนี่ มันก็คิดปั๊บคิดปั๊บเลย ตาหูได้ยินเรื่องนั้นเรื่องนี้ มันก็คิด ยืนยันตัดสินผิดถูกดีชั่ว มันสิตัดสินออกมาแนวนี้โลด บัดนี้เฮามาการทรงฌานเจริญฌาน เพื่อให้เกิดจิตตั้งมั่น เมื่อจิตตั้งมั่นแล้ว มันมีเครื่องอยู่ มันมีที่อยู่ การพิจารณาใคร่ครวญจึงเริ่มมีความเปรียบ มีความเทียบ อันนี้ผิด อันนี้ถูก อันนี้ดี อันนี้บ่ดี อันนี้จริง อันนี้บ่จริง แล้วมันจั่งสิค่อยเห็นความเป็นอนิจจัง คือบ่จีรังยั่งยืน บ่เที่ยงแท้แน่นอน ความเป็นอนัตตา แต่กี้เฮาบ่เข้าใจคำว่าอนิจจัง ทุกขัง อนัตตา เฮาบ่เข้าใจ เพราะว่าจิตเฮาบ่ตั้งมั่น เฮาบ่มีฐานที่ตั้งแห่งจิต ตาเห็น หูได้ยิน ไหลคล้อยไป แล้วก็ว่าอันนั้นผิด อันนั้นถูก อันนี้ดี อันนี้บ่ดี แต่ว่าบ่เห็นคำว่าอิหยังก็ช่างเถอะ มันก็แค่นั้นแหละ แค่มีความเกิดขึ้นธรรมดา ก็เคลื่อนไหว ไหลไปสู่ความแตก ดับ ตาย ส่วนสูญสลายทั้งเบิดนั่นแหละ นี่เฮาบ่เห็น เพราะว่าเฮาไหลไปจากสิ่งที่เฮาได้ยินได้ฟังได้เห็น บาดนี้การเจริญฌานทรงฌานตัวนี้ เมื่อจิตตั้งมั่นดีแล้ว มันก็เกิดมีกำลังมากขึ้น เมื่อมันมีกำลังมากขึ้น มันจึงมีการเปรียบเทียบแยกแยะออกมาว่าเป็นของบ่เที่ยง บ่จีรัง บ่ยั่งยืน บ่แน่นอน หาความเที่ยงแท้บ่ได้ สุดท้ายก็เข้าสู่ความแตกดับ นี่แหละจึงบอกว่า ถ้าเฮามีศรัทธาเชื่อมั่นในตนเอง เชื่อมั่นศรัทธา คือบุคคลอันนี้หมายถึงบุคคลที่ฝึกเข้าไปแล้ว ฮู้จักว่าทรงฌานเป็นแบบนี้ ฮู้จักว่าจุดอุณาโลมเป็นแบบนี้ จิตตั้งมั่นเป็นแบบนี้ได้แล้ว เรียกว่าศรัทธาในตนเอง เชื่อมั่นในตนเอง ปัญญาเปรียบเทียบแยกแยะออกมา เห็นตามความเป็นจริงได้ ปัญญารอบรู้ในสิ่งทั้งหลายทั้งปวงตามความเป็นจริง เหลือแต่วิริยะ ทีนี้คือหยัง คือสติ สติกับความเพียรนั่นแหละ ให้มันเป็นหนึ่งเดียวกัน พยายามอยู่กับตัวเองให้มาก ตัวเองให้มาก อยู่เรื่อยๆ แล้ว แต่ต้องเป็นคนที่มีความพอใจ คือเรียกว่าพอใจในธรรมเด้ ฉันทะ วิริยะ จิตตะ วิมังสา คืออิทธิบาทสี่ เป็นหนทางความสำเร็จอันนี้ มีความพอใจที่ทรงฌานเจริญฌาน มีความพอใจในความรู้สึกอันนี้ ที่เรียกว่าปีติอันนี้ หรือจิตตั้งมั่นเป็นแบบนี้ ฉันทะ เรียกว่ามีความพอใจในธรรมอันนี้ วิริยะประกอบมาด้วยกับความพยายามเพียรนั่นเอง ที่จะกับความรู้สึกในกาย จิตตะ คือพยายามควบคุมความคิดของเจ้าของเอง วิมังสา แยกแยะผิดถูกดีชั่ว แยกแยะอันนี้เป็นอนิจจัง ผิดก็อนิจจัง ถูกก็อนิจจังนะ แยกแยะออกมา ให้มันเกิดเห็นในสิ่งทั้งหลายทั้งปวงเป็นของว่าง เป็นของเปล่า เป็นของบ่ควรเข้าไปยึด บ่เป็นไปตามอารมณ์ที่อยากให้เป็น เนี่ย เป็นอนิจจัง หรือว่าอนิจจัง ถ้าผู้ใดยึดผู้นั้นก็ทุกข์ จิตจึงไปมีที่ตั้งอยู่ที่อื่น ไปตั้งอยู่ที่ที่เฮายึดนั่นแหละ คนผู้นี้เฮ็ดบ่ถืกใจกู มันสิใคร่ครวญ มันสิพิจารณาอยู่หั่น ที่ไหนได้ มันกำลังไปเกิด โดยอาศัยฐานที่ตั้งแห่งจิต คือจิตมีที่ตั้งนั่นเอง ฐานที่ตั้งแห่งจิตกับบุคคลที่บ่พอใจ มันสิใคร่ครวญ มันสิพิจารณา แล้วมันสิเกิดอารมณ์ ภพมันก็เกิด นี่เรียกว่าวิมังสา เมื่อวิมังสา ฮู้จริงว่าเจ้าของเป็นแบบนี้ รีบดึงกลับเข้ามาอยู่ในฐาน นั่นแหละ วิก็คือเห็นตามเป็นจริงนั่นแหละ มังสะคือปัญญาพิจารณาใคร่ครวญ ว่าตัวนี้ตัวเองกำลังเป็นทุกข์กับอะไร เป็นสุขกับอะไร แล้วดึงกลับขึ้นมาอยู่ในฐาน ฉะนั้นการฟังธรรมจึงมีความสำคัญ ถ้าจิตตั้งมั่นดีแล้ว ทุกๆคนที่อยู่ในครอบครัวอยู่ ที่เป็นฆราวาสอยู่ ที่ยังทำมาหากินอยากได้อยากรวยอยู่ แต่ว่าถ้าเฮามีฐานที่ตั้งแห่งจิตเป็นเครื่องอยู่มั่ง แม้นว่าจะไม่ได้ตลอดวัน ตลอดคืน ตลอด 24 ชั่วโมง ไม่ได้ก็ช่าง ที่นี่ให้ทุกคนหาเครื่องอยู่อันอื่นมาเป็นเครื่องเสริม เครื่องประกอบ จงมีความพอใจในธรรมว่า บ่แม่นว่าเฮาสิเฮ็ดอยู่อย่างเดียว พอใจในการที่ฟังเพิ่นสวดมนต์ สวดมนต์สาธยาย แม้นสิเป็นภาคภาษาบาลีก็ช่าง แต่ว่ามีความพอใจว่าเป็นเสียงที่เสนาะเพราะพริ้ง ฟังแล้วเกิดความสงบเย็นใจเข้าไปด้วย ตอนนั้นอาจจะบ่ได้ทรงฌาน เจริญฌาน หรืออาการปีติบ่ขึ้นก็ช่าง แต่ว่าฟังแล้วก็เกิดความสงบใจของเจ้าของเอง นี่คือการฟังบทสวดต่างๆ ที่เป็นภาษาบาลี ที่เป็นธรรมจักร สิเป็นบทใดก็แล้วแต่เด้อ ได้ทั้งนั้น เป็นเครื่องอยู่ชดเชยหรือทดแทน การกลับเข้ามาอยู่ในกาย การมาอยู่ในอุณาโลมเฮานี่แหละ เป็นเครื่องชดเชยกัน บางทีก็ฟังธรรมบรรยาย ที่เพิ่นบรรยาย คือการแสดงธรรมอยู่เดี๋ยวนี้ล่ะ เอิ้นว่าธรรมบรรยาย บรรยายเปรียบเทียบนั่นนี่ หาเหตุผลให้ทุกคนได้เกิดแนวคิด ฟังธรรมบรรยายแบบนี้ การสาธยายธรรม การแสดงธรรมนี่คือการแสดงธรรม ฟังเป็นเครื่องชดเชยกัน ในระหว่างที่เฮาทรงบ่ได้ เนี่ย เรียกว่าจิตตัวนี้มันสิอยู่ในกุศลตลอด อยู่ในกุศล คนที่ยังมีการทำการทำงาน ไปหั่นมานี่อยู่ เปิดธรรมฟังเอา เปิดเพิ่นแสดงธรรมเอา เปิดฟังไปเรื่อย ฟังไปเรื่อยนั่น เรียกว่าก็เป็นวิหารธรรมอย่างหนึ่งของใจเฮาเอง เป็นเครื่องอยู่ จิตมันก็มีที่ตั้ง แต่ว่าตั้งไปในทางที่เป็นกุศลเด้ พวกตั้งไปในทางอกุศล คือความบ่พอใจผู้นั้น บ่พอใจผู้นี้ บ่พอใจในคน ในอากาศ ในเรื่องราวต่างๆ เหตุบ้านการเมือง บ่พอใจในสัตว์ สิ่งของต่างๆ บ่พอใจ เนี่ย ล้วนแล้วแต่ไหลลงสู่นรกเบิดน่ะ ถามว่าบ่พอใจ โมโหแล้ว จั่งว่าหาเครื่องอยู่ชดเชยกัน ทดแทนกัน และมีผลมาก บัดนี้ เวลามันเป็นหยังคือมีผลมากในการคนที่หาเครื่องอยู่โดยธรรมหรือทรงอารมณ์เป็นกุศล เฮาสิเฮ็ดมื้อหนึ่งได้มั่งไม่ได้มั่งก็ช่างในการทรงฌานเด้อ แต่ว่าการฟังธรรมจึงมีความสำคัญ เพราะว่าเป็นเหตุให้เกิดปัญญา คือความรอบรู้ในสิ่งทั้งหลายทั้งปวง ให้แจ้ง ให้เห็นจริง ให้คล้อยตาม ให้บ่มีข้อถกเถียงในความจริงโดยธรรมชาติ ว่าสิ่งใดสิ่งหนึ่งเกิดเป็นธรรมดา สิ่งก็ต้องแตกดับเป็นธรรมดา เวลาเฮาเจ็บไข้ได้ป่วย เฮาสิมีเครื่องอยู่เข้ามาโดยอัตโนมัติ มันสิกลับเข้ามาอยู่ใน มันไปเฮ็ดหยังบ่ได้แล้ว ธรรมสติ คือมันสิผุดขึ้นมาเองดอก เรียกว่ามันสิผุดขึ้นมา มันสิค่อยๆประมวลกันเข้ามา เลยว่ามันผุดขึ้นมาในใจของเจ้าของเอง ที่เจ้าของเองสั่งสมนั่นแหละ สั่งสมธรรมะ สั่งสม เจ็บไข้ได้ป่วยปุ๊บ นั่น แม้ความเกิดก็เป็นทุกข์ มันแม่นความเพิ่นเด้นี่ จิตใจมันก็ว่างจางคลายลงมาเรื่อยๆ มันสงบ มันเย็นใจ มันบ่เร่าร้อน บ่กังวล โอ้ มันแม่นความเพิ่นเนาะ ความเกิดเป็นทุกข์ ความแก่เป็นทุกข์ ความเจ็บไข้ได้ป่วย ความบ่สบายเป็นทุกข์ ความหิว ความร้อน ความหนาวเป็นทุกข์ สุดท้ายแล้ว ความตายก็ต้องเป็น ความตายนี่คือบ่มีผู้ใดหนีพ้นสักคนเลยนี่ แล้วจิตมันสิเข้าฌาน หรือว่าทรงฌาน เจริญฌานในขั้นใดขั้นหนึ่ง บัดนี้เฮาก็มีการฟังซ้ำต่อเข้าไปอีก บุคคลผู้นี้ใกล้ต่อพระนิพพานเด้ บุคคลผู้ทำเช่นนี้นี่ ใกล้ต่อพระนิพพาน ไปไสบ่ได้ ใจมันก็บ่ดิ้นบ่รนบ่หยัง มันแม่นความเพิ่นเบิด คือมันยอมรับนั่นเอง ยอมรับในความเป็นจริง ความเกิดเป็นทุกข์ ทุกข์เพราะหิว เพราะร้อน เพราะหนาว ทุกข์เพราะความเป็นโรค ทุกข์เพราะร่างกายบาดเจ็บบ่เป็นปกติ ทนได้ยาก ร้อน หนาว หวาดกลัวต่างๆ สารพัด สุดท้ายก็ต้องตายเนาะ บ่มีผู้ใดพ้นได้เนาะ มันสิตัดเด้บัดนี้ ที่ว่าตัด มันวาง วางร่างกาย ตัดสักกายทิฏฐิก็ว่า โดยเบื้องต้น มันวางคลายไปเรื่อย เมื่อมันผ่อนคลาย มันปัสสัทธิ มันมีความจิตตั้งมั่นเข้ามาแนบแน่นไปดีแล้ว มันก็สิเข้าสู่ความว่าอุเบกขา พวกนี้เศร้าเสือกเผลอตายไปเลย ไปนิพพานเลยเด้ มันธรรมดาเด้ อันที่ว่าพระที่พยายามเน้นย้ำแต่ละคนแต่ละคนว่า พวกเจ้าพยายามอยู่กับอุณาโลมเด้อ ถ้าอยู่อุณาโลมบ่ได้ก็ฟังธรรมมั่ง อ่านหนังสือมั่ง อ่านหนังสือธรรมะมั่ง ฟังบทสวดที่เป็นภาคภาษาบาลีก็ช่าง หรือธรรมะที่เพิ่นแสดงธรรมก็ตามนะ แล้วมันจะค่อยผ่อนคลาย สุดท้ายแล้วมันถกเถียงบ่ได้ดอก มันเถียงธรรมชาติบ่ได้ มันเป็นของมันแบบนั้น ผู้ใดก็เกิดมาตายนอน มันยอมรับ เมื่อมันยอมรับ มันก็ตัด มันก็วางจางคลาย แล้วมันก็ ไอ้ตัวนั้นน่ะ มันบ่มีความรู้สึกดอก ถ้ามันสิไปจริงๆ แล้วนะ ความรู้สึกที่พอใจก็บ่มี บ่พอใจก็บ่มีเด้ เรียกว่าเป็นความรู้สึกที่บ่แม่นความรู้สึก อะไรเฮ็ดไปเถอะ อิหยังก็ดี ทุกคนจั่งใดก็ซ่าง เจ้าสิรวยปานใดก็ซ่าง เจ็บปวดป่วยหิวร้อนหนาว บ่ได้ดังใจ ในร่างกายตัวเองยังบ่ได้ดังใจ สิประสาหยังกับร่างกายผู้อื่น การกระทำของตัวเองยังบ่ได้ดังใจ ประสาหยังกับการกระทำของผู้อื่น และรวยก็สุดท้ายก็ต้องป่วย สุดท้ายก็ต้องตาย จนก็เหมือนกัน รวยก็เหมือนกัน ทุกคนเสมอภาคกันเบิดในความตาย บ่มีผู้ใดรอดนะ คนจนก็ถึงอรหันต์ได้ ถึงนิพพานได้ คนรวยก็ถึงนิพพานได้เหมือนกัน นี่คือความเสมอภาคกัน ความคิดของไผของมัน บ่มีผู้ใดบังคับความคิดไผได้เด้ ร่างกายบังคับได้ ผูกไว้ได้ ขังไว้ได้ ใส่โซ่ไว้ได้ แต่ว่าความคิดผูกบ่ได้ ฉะนั้นพยายามทุกคนสำรวมความคิด เข้ามาอยู่ในกายแห่งตน อยู่ในความรู้สึกอันเป็นหนึ่ง จิตตั้งมั่น หรือว่าจิตตั้งมั่น ทรงฌาน เจริญฌาน ฟังธรรมไปพร้อม พวกนี้อยู่ใกล้พระนิพพานเด้อ เอาล่ะ พอ